DaikokuNYC, and it's June 1st. It's the AAPI Parade. So this is the 4th year that we do this. This is how we do it. This is where we do it. This is New York. This is actually New York. Welcome to New York. We're gonna let Dave go back to doing his thing. Welcome to everybody. Welcome to all the new followers we've gotten in the past months. Welcome. This is how we do New York. This is New York City car culture. F what they told you. Best.哇！哈，开箱车，住豪宅，开箱 B 也住豪宅，我住，钞票信手拈来，住豪宅，默念香车豪宅，豪宅。我这个跟念咒一样，要成真。我还老让去搞个财神的纹身。闻下咯，他们阿基阿作觉得我像神棍啊！我信关公，我硬得像是门墩。我这粗人，我一想摇起苗拳苗赛，摇起苗拳摇赛，摇起苗拳摇。跑到酒楼是大桌饭啊，点菜1、2、3、4，1、2、3、4，不要停啊，1、2。唉，我不是个 ghetto boy， 怎么我也活在 ghetto？ 身边住了群恶虎，想咬我。那我就让他们咬，因为兄弟也不是还懒。这阶层没有仁义朋友，我需要更多的钞票。我上来给你去整钞票，讲那些有的没的。你要破圈啊，黑妹啊！你的钱都赚不到，还想交朋友啊，是吧？哼，我迟早开箱车，住豪宅，开箱 B 也住豪宅，我住。钞票信手拈来，住豪宅，默念香车豪宅，豪宅。默念了几个字，念到几天我就破圈了吗？我还记得我的女神好像在那酒要出现。哎，别讲这些，把你手头的事做极致，那就是终结了。如果还没发财，那香车豪宅天天念。穿个 polo 衫，上卖了头先当，敬你们我先干，还在买单，那些没有良心的事。真的不爱干，真的怎么办？先等我把宙斯完来，开箱车，住豪宅，开箱 B 也住豪宅，我住，钞票信手拈来，住豪宅，默念香车豪宅，豪宅。我这个跟念咒一样，要成真。我还老让去搞个财神的纹身。闻下咯，他们阿基阿作觉得我像神棍啊！我信关公，我硬得像是门墩。